พี่น้อง โอ้ย มื้อนี้ข้อยก็ลุ้นอีกแล้ว ลุ้นกับศึกดวลเพลงชิงทุนของน้องฟิล์มฐานิต โอ้ย สมัยที่ 7 สิผ่านบ่หมอ สิรอดบ่รอดเนาะ ลุ้นอย่างจัง พี่น้องเอ๋ย รอบนี้คู่แข่งผู้ท้าดวลท้าชิงมาจากกรุงศรีอยุธยา น้องสายไหม น้องสายไหม ร้องเพลงหัวใจทศกัณฐ์ รูปหล่อแต่ว่าหัวใจยักษ์ หัวใจมาร หน้าตาดีๆ ตั๋วหลอกต้มเอาคารมมาเว้า อ้อยหวานเป็นบังน้ำอ้อย ใจส้มดังบักนาว ตั๋วปี๊ดตั๋วแปด ตั๋วแรดตั๋วท่า หัวใจทศกัณฐ์จากน้องสายไหม กรุงศรีอยุธยา พี่น้องเอ๋ย เสียงดีดีเด้ เป็นลูกเกษตรกร ลูกชาวนาก็ยังว่า ซอยพ่อซอยแม่ดูแลไฮ่นาตากล้าตั้งแต่อายุ 11 ปี เป็นแม่ญิงแหม ยกสอบปุ๋ยก็ได้ 11 ปีน่ะ ตอนนี้ 14 ปี ขับรถไถแทนพ่อแทนแม่ได้เฉยน่ะ อุ้ย สุดยอด เก่งจังเด้อ เก่งจังเด้อ มื้อใดว่างก็ไปร้องเพลงเปิดหมวก มื้อนี้ต้องการมาร้องเพลงเพื่อว่าอยากได้เงินไปปิดหนี้ให้พ่อให้แม่ หนี้งวดรถไถพะนะว่านั่นน่ะ น้องสายไหมจากจังหวัดอยุธยากับผลงานเพลงหัวใจทศกัณฐ์ มีแต่คนย้องว่าดี เบียร์ พร้อมพงษ์ก็ว่าน้องเลี้ยงร้องดี เสียงดีพะนะว่านั่นน่ะ บัดนี้นี่ พี่เสดิร์ดก็ว่าเสียงดี ลูกคอก็มีอักขระนี่ชัดเจน น้ำเสียงก็ดีมากเลยพะนะว่านั่นน่ะ แต่ว่าเสียงเอียนเสียงเอยบางทีอาจจะมากเกินไปว่าซั่นว่านั่นน่ะ บัดนี้ครูชมพู่ ครูเพลงหญิงก็ว่าเสียงดี น้องน่ะสุดยอด แต่ว่าบางครั้งก็อาจจะเยอะเกินไปเหมือนพี่พีว่า สุดท้ายก็คือเสียงดีมากๆ ว่าซั่นว่านั่นน่ะ ครูสลาก็ย้องว่าเสียงดี มีแต่คนย้องว่าเสียงดี เสียงดี พี่น้องเอ๋ย แต่ว่าลาวอาจสิเอื้อนหลายไปแน่ ให้ไปฟังอันต้นฉบับแล้วก็ร้องแบบกับต้นฉบับ เพราะว่าเพลงนี้มันสิเป็นจังหวะโซะโซะโซะ แต่น้องนี่อาจสิเอื้อนสิเอยหลายโพดตามสไตล์ของน้อง ให้น้องไปฝึกซ้อมอีก เข้าใจว่าถ้าน้องได้ฝึกบ่อยๆ ร้องบ่อยๆ น้องจะสุดยอด เพราะว่าต้นทุนน้ำเสียงน้องดีมากๆ ซั่นครูแต่ละคนย้องว่าจังซี่ ข้อยฟังลาวก็เสียงดีดี เสียงดีอีหลี เด็กน้อยอายุ 14 ปี พี่น้องเอ๋ย ว้าย มีแต่คนย้อง จนว่าข้อยหนาวแทนน้องฟิล์มแหม ตาย แชมป์ข้อยสมัยที่ 7 สิไปรอดบ่น้อ รอดบ่รอดน้อ น้องฟิล์มน่ะ ร้องเพลงอวยพรออนไลน์ อวยพรออนไลน์ ผู้สาวแต่งงาน ย้อนว่าเฮาทุกข์ยากฮ้าย ปากก่ำกินมันหมก คันบ่กินหมกมัน ปากบ่ดำปานนี้ พริกอยู่เฮือนเหนือ เกลืออยู่เฮือนใต้ หัวสิงไคอยู่เฮือนเพิ่น ขอเขาได้เกลือจ้ำ ผันบ่มี บ่มีเงินไปหมั้นไปแต่งผู้สาว เจ้าแต่งงานกับผู้อื่น โอ้ย อ้ายก็ดีใจนำ อวยพรออนไลน์ไปให้ผู้สาว พี่น้องเอ๋ย ตาลิโตนชาติฮ้าย ถ่ายทอดอารมณ์ออกมาได้ดีเด้ น้ำเสียงก็ดีเด้ ข้อยว่านั่นน่ะ คันว่าข้อยบ่เข้าข้างเจ้าของเด้อ ข้อยว่าน้องฟิล์มเฮาก็ร้องดีเด้ บัดนี้กรรมการแต่ละคนก็ตีก็ยังว่า อุ้ย ได้ฟังกรรมการแล้วตาย รอดบ่รอดเนาะ เพราะว่าคู่แข่งเพิ่นก็ดีอีหลี น้องสายไหมนี่ก็ร้องดีอยู่ น้องฟิล์มนี่ก็ดีอยู่ พี่น้อง แต่กรรมการก็ตีน้องฟิล์มอยู่ว่า ร้องบ่สุดปานใด พะนะว่าน่ะ พี่เสดิร์ดว่า อารมณ์ก็มา ลูกคอก็มา แต่มาแบบฝืดๆ อารมณ์ก็มาแบบบ่สุดปานใด อาจสิเป็นเพราะว่าน้องสู้กับเพลงนี้มาหลาย บ่หลายปานใดเทื่อบ่ ซ้อมบ่หลายปานใดเทื่อบ่ บัดมาขึ้นเวทีก็เลยดูว่าเป็นสู้ๆ กับเพลง พะนะว่า พี่เสดิร์ดว่า พี่น้องเอ๋ย บัดนี้นี่ครูผู้หญิง ครูชมพู่ก็ว่า น้องก็แบบบ่สุดคือกับพี่ว่านั่นล่ะ บ่สุดปานใด พี่ก็ว่าอยากให้ร้องมาแบบสุดๆ เอาให้มันเต็มที่ บ่ให้แบบกักไว้ คือกับว่าร้องออกให้มันสุดๆ เหมือนกับเราให้เกียรติคู่ต่อสู้กับผู้ท้าชิง ว่าซั่นว่าน่ะ ครูสลาว่าน่ะ ฟิล์มน่ะกล้าออกเสียงสื่ออารมณ์เพลงได้ดี แต่ว่าฟิล์มมันรู้สึกว่าเป็นกักๆ เป็นกังวลจังใดบุ กักๆ ปล่อยออกมาบ่สุดปานใด พะนะว่าน่ะ ครูสลาว่า ครูสลาว่า พี่น้อง บัดนี้ โอ้ย เป็นจังใดน้อ บัดตัดสินคะแนนก็ลุ้นอยู่เด้ ข้อยก็ลุ้นอย่างจังอยู่เด้พี่น้อง เพราะว่าน้องสายไหมลาวเสียงดีอีหลี ข้อยฟังอยู่ทางบ้านข้อยก็ย้องว่าลาวเสียงดีอยู่ อ้าย น้องฟิล์มเป็นจั่งใดน้อว่า บัดแต่เปิดคะแนนขึ้น ครูชมพู่เปิดออกมาก่อน ฟิล์ม ว่าซั่นน่ะ โอ้ย ใครแน่นำไปได้คะแนนหนึ่ง คนที่สอง พี่เสดิร์ดก็ฟิล์มอีก ข้อยก็เฮแล้วเนาะ ชนะแล้วสองเสียง ครูสลาก็ให้ฟิล์มอีก พี่น้องเอ๋ย สุดท้ายเพิ่นก็สรุปว่าต้นทุนของทั้งสองคนนั้นมาส่ำกันเด้ สูสีคือกันเด้ ต้นทุนน่ะ ฟิล์มก็เสียงดี สายไหมก็เสียงดี แต่ข้อเสียคือสายไหมอาจจะไม่ได้อยู่กับการร้องเพลงเป็นประจำ แต่ว่าฟิล์มเขาร้องเพลงเป็นประจำไง เขาร้องเป็นอาชีพไง ร้องอยู่ในโฟล์คพระนครไง เขาก็เลยได้หัดบ่อยๆ หัดบ่อยๆ เขาอยู่กับร้องเพลง อนาคตถ้าน้องสายไหมได้ร้องบ่อยๆ อาจจะมีหนาว เพราะว่าตอนนี้น้องสายไหมบ่ได้อาชีพร้องเพลงเด้ แต่ว่าฟิล์มอาชีพร้องเพลง ก็เลยรู้สึกว่าได้กำไรหลายกว่า แต่ว่าทางต้นทุนนี่ส่ำๆ กัน พะนะว่านะ คุณครูทั้งสามก็เลยสรุปให้น้องฟิล์มเป็นแชมป์สมัยที่ 7 พี่น้องเอ๋ย แล้วก็ไปหมุนกงล้อรางวัลได้เพิ่มอีกมา 5,000 บาท ต่ำสุด 5,000 สูงสุด 50,000 รอบนี้น้องฟิล์มได้ 5,000 รอบที่แล้วก็ได้ 5,000 โอ้ย สุดให้เราหน่อยให้ ตอนนี้ได้ 9,000 95,000 ได้ 95,000 แล้ว เป็นหนี้อยู่ 800,000 ว่าซั่น เป็นกองเชียร์ให้เด้อ เป็นกำลังใจให้เด้อ สู้ๆ บักละ เหลืออีก 91 สมัย โอ้ บ่แม่น แม่นบ่ สมัยที่ 7 ติ เหลืออีก 93 สมัยก็สิได้ 100 สมัย พ่อใหญ่อึ่งลุ้นเด้อ ลุ้นให้ได้ 100 สมัย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ